ฮบราฆ่าฟันกั๋นตังสองฝ่ายนะ ตังสองฝ่าย คือฝ่ายสังคตะอุปราช เมืองปาราณสี เปิ้นยกทัพมาเปื้อจะมาแย่งมาชิง เอานางจันตะรังสีกลับบ้านกลับเมืองก้าเนาะ อุปราช สังคตะอุปราช เปิ้นเป๋นปี้ของนางจันตะรังสี เอายกทัพมาตี้เมืองแสงคำนะ เมืองแสงคำ ตี้เมืองต้านเจ้าสุริยคาสกุมาร มีเสนา พรหมเสนา จุลเสนา โอ้ ตี้มีฝีไม้ลายมือเวทมนต์คาถาก็บ่เบาเหมือนกั๋นนะ ไปแย่งไปชิงเอานางจันตะรังสีมา ก็บ่ได้จะว่าแย่งก็บ่เชิงอะนะ อู้กั๋นดีๆ แต่บ่ยอม แต่บ่ยอม อุปราชสังคตะเปิ้นบ่ยอม เมื่อบ่ยอมก็ต้องใจ๊เล่ห์เหลี่ยม ใจ๊กล ใจ๊เวทมนต์คาถา ด้วยความเก่งกล้าสามารถของเปิ้น ก็สามารถแย่งชิงเอานางจันตะรังสีมา ต๋อนหลัง หลังๆ มานี่ก็ฮู้เรื่องฮู้ราว ว่ามันเหตุอย่างใด ปัจจัยเกิดขึ้นเพราะอะหยังอย่างใดนะ ก็มีก๋านยกทัพเข้ามาเปื้อจะแย่งเอากลับคืนไปเนาะ สู้กั๋น โอ้ สู้กั๋นมา ต๋ายกั๋น ล้มต๋ายกั๋นนักหนาปะปาน เพราะว่านำขบวนจ๊าง ขบวนม้า ขบวนเสนาอามาตย์ประชาราษฎร์ ตลอดเถิงสมทบกับอันเจ้าเมืองอื่นๆ แถมนะ ต้านสังคตะอุปราชเนี่ย ต้านป่าวประกาศแนวรั้วมาตวยลูก จึงยกขบวนมามากมายก่ายก๋อง เปื้อจะมาชิงเอา นี่ละ เอานางจันตะรังสีกลับคืน แต่ก็ทำบ่ได้ สู้กั๋น สู้รบกั๋น ต๋ายกั๋น ตังเปิ้นตังตั๋ว ผลตี้สุดมาเนาะ ผลตี้สุดมาก็ต้านสังคตะ นะ สังคตะราช หรือว่าอุปราช ฮบกับต้านอันเสนา พรหมเสนา พลาดนะ พลาดท่า ถูกอันดาบของพรหมเสนานะ ตก มาสู้กั๋นบนอากาศปู้นดู ต่อสู้กั๋นบนอากาศ ตกจากบนอากาศลงมา ประชาชนไพร่ ประชาชีตังหลายเนาะ ตี้มาติดต๋ามตังเปิ้นตังตั๋ว คือตังสองเมืองตังสองฝ่ายเนี่ย บ่ว่าจะเป๋นฝ่ายเมืองปาราณสีก็ดีเนาะ ตางบ้านเมืองของต้านต้าสุริยคาส เมืองแสงคำก็ดีเนี่ย โอ้ หันเปิ้นสู้รบกั๋นบนอากาศ ต่างฝ่ายก็ต่างประกาศความยิ่งใหญ่ โดยเฉพาะก็สังคตะอุปราชนี่ อยากจะลองดีแล้ว โอหังขนาดนักนะ ขนาดนัก ถ้าเจ้าสุริยคาสกุมาร พรหมเสนาต้านยอมฮับบ่ได้ ไปกล่าวเถิงสุริยคาสกุมาร อันเป๋นตี้ฮัก อันเป๋นตี้เคารพนับถือของจาวเมืองแสงคำอยู่แล้วนะ ต้านก็บ่ยอม อ้าว ก็เลยกระโดดขึ้นบนอากาศ ถอดดาบ โอ้ ต่อสู้ฟาดฟันกั๋นนะกะ ผลตี้สุดมาสังคตะนี่แหละ ถูกดาบของเสนา พรหมเสนาฟันเข้าตี้แอวก้าเนาะ ปุดขาดตกลงสู่ปฐพี หรือว่าสู่แผ่นดิน ประชาชนก็โห่ร้องกั๋นนะ แสดงความดีอกดีใจ๋กั๋น มากกว่าตี้แสดงความเสียใจ๋ เพราะว่าฝ่ายสังคตะอุปราชเนี่ย คนตี้มานี่ส่วนมากก็ถูกเกณฑ์มาพ่อง นะ มีจิตอาสาพ่องนะ ก็มีความดีใจ๋เป๋นส่วนมาก เขาก็เอาหัวของสังคตะอุปราชเนาะ เอาไปทูล เอาไปถวายหื้อเจ้าสุริยคาสกุมารได้ฮับฮู้ฮับทราบ ฮับทราบกั๋น ธรรมผูกตี้นั่น ผูกตี้ 12 ดูเหมือนจะ จบลงตรงนั้นหรืออย่างใดเนี่ย ก็ฟังกั๋นต่อไปก็แล้วกั๋นนะ ฟังกั๋นต่อไปก็แล้วกั๋น ใก้จะจบละ ใก้จะจบละ จะใดจะใดก็ฟังเอาเนื้อหาสาระ ก๋านต่อสู้กั๋นอย่างใด ก็เดี๋ยวก็จะมีเวลาก็จะสรุปกั๋นหื้อฟังกั๋นอีกนิดหน่อยเนาะ นิดหน่อย มันเป๋นเรื่องรบราฆ่าฟัน เกิดจากกิเลสตัณหา ความโลภ ความฝังอยู่ในจิตในใจ๋ จึงบ่ยอม ต่างก็บ่ยอมกั๋น จึงทำเกิดความเดือดร้อนเกิดขึ้น เอาละ จะได้อันเตสน์เป๋นทำนองนะ ปื้นบ้านท้องถิ่นนะ ท้องถิ่น ถือว่าเป๋นมรดก ตี้อันตกทอดมาจากครูบาอาจ๋ารย์นะ ก็จะเตสน์หื้อฟังกั๋นเป๋นระบำทำนองปื้นเมืองเนาะ ปื้นเมืองเหนือของเฮาต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตังคะเน มหาเสนาปะรายันติ รัตนานัง กะลัง ปะโมทิงสุ สาธะโว ดูราสัปปุริสะตังหลาย จุ่งฟังนิยายอันวิเศษในห้องแห่งพญาสุริยคาธผู้บาน อันปะตะลงยานตี้ไว้เต็งสนามไว้เมินมาใน เมื่อพญาสังฆัตตะราชตกจากอากาศลงมา ล้วนมันละนาหมู่มัวลีปนมวลหมู่บอนจะปิ๊กไว้นาหาเมียงเสียงอันนั้นเนืองมีกองไห้ลำร้องไหว้ไหว้ ห้องก็ต๋ายความอนาโดยดาบกะคมบางผ่อง เต่ากางตังจ้างยำมาฮักเมียพร่ำเหลือหลาย ผ่องก็ต๋ายกั๋นเข้า ต้องหมองเป่าดังแมงแวนอนแสแลง กิ้งเกืองต๋าเหลือมาเหลือกแบง อายคนมันต๋ายบ่น้อย เห็นต๋าว่าถอยประมาณละปะละหมองเป่า ละเมียและลูกเต้าอยู่ปายหลัง ลีปนปังตื่นไป บ่ฮู้ฝ่ายตางใด เต็งกั๋นไปบ่จะเอาตางหน้าเป๋นแดน คนหลายแสนต๋ายความหน้า ผ่องเสื้อผ้าบ่ติดตั๋ว ผ่องมีหัววะวะแข้งขาห่างปุดไป เข้าลำไหลลงไห้ อิงรอดได้หากบางตัง และนางตะมัด ทังปะกาเส้นโต สัทธังอาหาสัทธาสัพพัญญู ต๋นเป๋นครูแก่โลกจักไขอาโภคปันลีบุตรหลังมีไปแจ้ง พระจิงแสงเต็งสนาว่า ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า เจื้อโคตรเหง้าอรหันตา ในเมืองพญาสุริยคาธ ลงยศอาจ ตื่นจากกำตังเสนาจุผู้ฮบแป้หมู่สัตว์ ทุ่งบ้านเมืองดูบ้านกี สูงล้นติ่งเหลือใจ๋เต้า ก็ใค่โอกาสแก่อามาตย์และเสนา ในปันรางวัลไปจุผู้เต้า กิ๋นกั๋วยืนยอตำ ต ตังเงินคำและเสื้อผ้า ตังจ๊างม้าหมู่งัวควาย คนตังหลายขึ้นเก๊าส่งแซมเจ้าผู้จัง ติงตี้ตุริยปิณฑปาต เสียงสวาสวนอึงอังปันโดะ ดังเสียงสว่างตะแลปางกว้าง เห็นหันเหินเสียง เสียงซึ่งเคียงเคียงปี กาลาสัพมิง เสียงพายหอยสังหลาย เขาเป่าละล้อเหล่า เป๋นกำก้องก้องตำเป๋นหมู่ บ่าวสาวกู้ขับซ้อนใจ๋ เขาป้อนตังเล่นเวทวิ่งเต้น อื้อตื้อผ่องตบมือต๋ามแสง ผ่องควัดว่าแก่งพระปู๋จา ตังก็ดานตกแต่งยศอาศัยแถง แถมสักเงินคำนัก เตตอนหื้อเถิงรอดตุ๊กตั๋ว คุณเต้าใจ๋บุญบอนตานิ่ง หัวใจ๋กี่ตานปัน ของรางวัลบ่แพง เปื้อเอาแลกสร้างปัง ละมิงเขายินดีจุฟูนตุ๊ก เมื่ออยู่อุปการ แห่นสมปานบ่ผางตุ๊ก ผู้หากอาสัง ส่วนพรหมเสนา ผู้กำพระเจ้าฟ้าหากยินดี ยกแถมใส่สี่องค์อัน หื้อเป๋นอุปราชต่างๆ ปันดังเต็งว่าเสนาผู้สังส่วนเป๋นเสนาอาจอาสา เถิงเวลาแล้วจรเต้าก็ตอดแถมสักหื้อมียศนักกว่าเก่า อยู่ร่วมเจ้าองค์คำก็มีหั้นแลนา อันว่าพญาสุริยะขันตะลงยศอันอุดมอยู่เสวยลมเสมสร้างเป๋นเจ้าจ้างพราหมณ์ปลา บ่มีโลกามาต้องในแห่งองค์สันดานสุข สำราญบ่ขัน ส่วนว่านางนาฏจันตะรังสี กำเครื่องขิง โศกต้องกึ๊ด ลอดเอาห้องปะอาลางกึ๊ดเถิงหัง ป้อแม่ข้าน้อยไผ่ ข้าน้อยไฟ ข้านิ่งหา อันอยู่แก่เมืองหลังเหมือนนอนฝันกึ๊ดคุง เจ้าคำเจ้าลุงบ่มีลืมน้ำต๋าซึมอาบนางกึ๊ดลอดเจ้าฟ้าสองพระองค์ จิ่งวางหัวลงก้มขำยังเต้าตี้อาหลานผัวเจียงคาน นวคานแดมพระผู้บรรยศใหญ่ ข้าน้อยไฟข้านิ่งหา ยังปิตังบรรดาออกอาไทยแต่งก่อนได้เจยจมบัดนี้ ภาคสองอุดมป้อแม่งเหมือนนักแต่เปียบตนตาย แต่ยามได้เมื่อก่อน ข้าน้อยอ่อนไกลกัง บ่ตันจาตันสั่ง บ่ได้นั่งเรียงกั๋นเหมือนนอนฝันแต่ไซร้ ข้าน้อยไทยหากยินเครื่องกึ๊ด เถิงเมืองป้อแม่โศกฮ้อนแผ่นักหนัง ลวดเสตานจันใจ๋บ่ฮ้อนได้สุขบาน ของเปิงสมปานเจ้าฟ้า นำตวงกาเมืองหายังปินตัง มารดาป้อแม่อันนาอยู่แก่เมืองหลังของพระองค์ คำเมื่อทรง ของจุ่งลงโดยกำเดียวสองล้านเตียวเมืองสูง พร้อมตังหมู่กั๋นยังของแม่ต๋ามภายแผ่ไปใจ๋ ใจ๋ ใจ๋ป้อแม่สองลา หื้อหายโศกาโศกเศร้า หื้อป้อแม่สองเจ้าอธิราชได้อนุญาตปันปอนก้อยปอกมาก้อนเมืองกว้าง มาอยู่สร้างเมืองเฮาแด่เต๊อะ ว่าอั้นเมื่อนั้นหนอ ปุณฑันตนองค์อันได้ยินนางนาฏเจียรจา ก็คุณนำแผ่กว้างตุ๊ก เมื่ออ้างเสียเนหา จริงไขว่าจั่งเก้าถ้อยว่าดูรา นางนาฏน้อยอาศัยใจ๋ ก๋านจากไปเวียงใจ๋ หาป้อแม่อันอยู่แก่เมืองหลังปิง ก็ยังหวังจะอันใจ๋จักหื้อน้องไถ่ปาไป สุงนครใจ๋บ่เศร้าติ่ง ป้อแม่เจ้าอยู่เสวยเมือง นางจะเครื่องเจ้นกว้าง ปี้จักส่งเจ้าหนอลาไปแลนา กั๋นต๋นละจังกล่าวแล้วก็บอกเสนางแก้วคนหั้น หื้อแต่งครัวกั๋นโดยรีบ อาจจะถีบเร็วปัน หื้อเอากั๋นแต่งห้าง ยังเครื่องจ้างปวง ปวงคำแดงมั่ง ตั๋วแป๋งองค์อันตังอามาตย์และเสนา ตังโยธาและป้อก๊า จุทวนนาหมู่เจ้าเมืองไพร ยังเครื่องขายเต้าของไปต๋ามพระบาทเจ้าบัดเดี๋ยวแด่เต๊อะ ว่าอั้น ณ ตี้นั้นเสนาหันแก้วกุ้ง พร้อมตังหมู่โยธาเขา ก็ดันแต่งอาหารใส่เครื่องจ้างปวงคำแดง มาตั๋วแป๋งละมายิ่ง หากแต่ละวิ่งสนสน ดังจักไปบนอากาศ เสียงโรราราดอื้อข้างเสนาเตียวตังหลายหลาก นำแต่หังปอแสนปางกั๋นแห่แหนมาพร้อมนั้น ตังไพร่ฟ้าหมู่หุ้มหันกั๋นมังกั๋นพร้อมแล้ว เสนางแก้วคนหันก็ถวายสารไปวัดแก่นเต้าสุริยาขาดลานจังว่ากั๋นแด่มหาราชเจ้า ต๋นเป๋นเก๊าผามปะลัง บัดนี้เสนาและไพร่ฟ้ามันอยู่อันทันดาไปของพระจอมไตรองค์อัน จุ่งจักยานตายานจังไปแดนเต๊อะ ว่าอั้นเมื่อนั้นเจ้าสุริยาขาดบุญมิ่ง ก็หื้อหาวันดีจกใหญ่ อันควรไต่เตียวไปโหราในแคว้นกลาง ได้ว่าได้ใบบ่จาคุณหาร แล้วว่าย่อมือสานใส่เก๊า ไหว้ซึ่งเจ้าราชา ว่างควรยกเสนาไต่เต้าในวันผูกเจ้าดินลีเป๋นดี ทิ้งผะเสริฐโจคลามเกิดเหลือหลาย อันตรายบ่ต้องในแห่งห้องสนาดาน และนางกันหม่องโหรังกล่าวแล้ว เต้าว่าต๋นแก้วผามปุรี ก็ปาเอานางจันตะรังสีนันไทยขึ้นนะ เมื่อไหว้ปุ่งพญากับ มารดาต๋นแม่น้อมเอาไว้แผ่กำจ๋า ว่าของคุณนาหวังป่อยยังข้าลูกน้อยตังสอง อันกึ๊ดป่องใฝ่อ้างจักไปสู่เมืองกว้างปาราณสี อันเป๋นปุรีเมืองเก่าแห่งนางเนาะ เนาจันตารังสิงห์ เมื่อไหว้พระเตวีเนาะ เนากับป้อเป๋นเจ้าพรหมตราราชา เมื่อนั้นปุงพญาผู้อันเฒ่ากับแม่งเนาะ เนาสาลีคำ ก็ผายกำอนุญาตหื้อลูกฮักหลาดไปดี สองสาลีจึงน้อมไหว้ยังพระบาทไท้ตังสองพระองค์ แล้วเสด็จลงมาสู่ยังตี้อยู่เสนา ยุคไก๋กังจะครองพระเตนต้องเวียงใจ๋ เส้งนาในแห่นาแห่งคนเต็มแผ่ มังกาสถานะไปซ้ำ เสื่อมีพรหมนิกายเตียวตังไปวันละหยดนั้น แต่สอน 3 เดือนสองบุญเรื่องจริงหล่อนเมืองแก้วยอดปาราณสี นางจันตารังสีก็จมจื่น พร้อมตังหมื่นเสนา อันเจ้าสุริยาเป๋นเก๊ากัดกังเข้าเมืองหลวง คนปันปวงเงาพอ สองเต้าหน่อลีลางามปอตังบ่ลาย สองแก่นไท้ทรงพระปอบ่พับต๋า อ้าปากน้ำหมากย้อยเถิงแอว น้ำลายแผ่วหัวเข่าย้อนว่าพรเจ้าองค์ขันกันพระผู้บันเข้าหลอดเปียงแก้วยอดปาราณสี ก็ลีลาขึ้นสู่ยังตี้อยู่เต้าปิตังกำพระมารดาต๋นแม่ก้มข้ามแต่ปายตี๋นก็มีหื้อแลนา ตังมาทังปังกาเสนโตสันทังอาหาสัตถา อนวาสัมปัญญูพระพุทธเจ้า จักไขเล่าบทดังบาลียังไปแจ้งพัง จึงแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย นิยายนี้จักเล่าปัง เมื่อน้อมพระเจ้าสุริยาขาดบุญมีกับนางจันตารังสีนาฏน้อง องค์จะคงแสงคำเสนานำลายหมื่นละเลื่อนพร้อมไปต๋ามเสนาจำขี่จ๊างของเกี่ยวง่างไปทอน มาแซมซ้อนองค์อาจเสนารถลาดอือข้างเสนาเตียวต่างเต้นแล่นมาเฮียแห่นอันเนืองโยนทาเรื่องแห่นแห่ เต็มตุ๊กแง่งตุ๊กแดนเป่าปี่เก๊นเสียงม่วน บันดอลวดห้อยสังก้องก้องดังบ่ขาดตังเปียปาดเป๋นสาย โยนทาหลายแวดล้อมแห่นแห่อ้อมเป๋นปริวารแห่องค์คันตันเต้าอ่องจากดาวเวียงใจ๋ผ่องเตียวไปก่อนนา ผ่องยังจะอยู่ตางหลังไป ละวังละหลาดบ่หื้อขาดเสียในติดต๋นตันไปบ่ยังกัดกังโดยโยธา คนนำนังเตียวไต่เข้ามาป่าไม้ จ้อยวอยปุ่นดีก้อยต๋าผ่อง ลมปะระจอกวัดไกว ก๋านเตียวกว่าไก๋เลี้ยวลิง ก็แป๋งตี้ปางหลวง คนปันปวงตุ๊กพุง ก็ยังอยู่เย็นใจ๋ กั๋นเถิงวันในผู้เจ้า ก็ยกไต่เต้าเตียวไปเตียวตางไก๋ วันละระยอดนั้นแต่สดนักหนา 3 เดือนมาลอดควาย จิ่งหลอดเมืองใหญ่ปาราณสี สองสาลิงนอนเอาก็เข้าสู่เวียงใจ๋ เสนาไหลเป๋นหมื่น เจ้าเมืองตื่นโกลา เอากั๋นมาผ่อเงิง ต๋าปอเลอแลจันทร์ผ่อง ยำกั๋นเดือนเศร้า เหตุใค่หันเต้าบุญนา ส่วนว่า มหังสัตว์เจ้าก็ปาเอานางนอนเอาจันตารังสี ผู้มีลักษณะดีงามอาจ ขึ้นสูงปราสาทห้องคำ ย่อมือต่ำใส่เก๊าไว้ ซึ่งพระเจ้าพรหมตราบุญมี กับนางเตวีงามแง อันเป๋นป้อและแม่แห่งนางจันตารังสี แล้วใค่กำดีตันเล่าว่า สองป้อแม่เจ้ายังอยู่สวัสดี โลกาบ่มีมาต้องใน แห่งห้องสนาดานยังสำราญเตี้ยงเต้า ตุ๊กคำเจ้าหากเย็นใจ๋ จะลือว่าอั้น เมื่อนั้นพญาพรหมทัตต๋นเป๋นเจ้ากับนางนอนเอาเตวี ได้หันบุตรติ่งลูกแก้ว และเต้าผ่องแผ้วเขยเมือง ตึงเสนาเหลืองมนมุ่ง ขึ้นมาสู่หอใจ๋ ก็มีใจ๋จมจื้นปีติ ตื่นเจยบาน เหตุหันนางสาลีนงครานลุงแก้วปัดผากแล้วขึ้นมา จักอดน้ำต๋าบ่ได้ ลวดลงไห้สยบต๋าย ส่องสมสายลุงแก้วสยบเต้าแล้วตังอัน เสนาหันแก่นกั้งสะพังความตกใจ๋ บ่มีใผจักอยู่ได้ ลวดล้มไขว่กองกั๋นก็มีหั้นแล นางอัตตะในกาละนั้น อันว่าหินปันดุกัมพละศิลา อันเป๋นทิพย์อาสนะแห่งอินทร์ทิราช ก็ฮ้อนขนาดเตียวปันเต้า ก็ผันไหวน้ำผ่อไต้ฟ้าจุมปัว หันเต้าบุญจูนต๋นองค์อัน กับตังอามาตย์และเสนา ตังพญาผู้เฒ่าและนางนอนเอาเตวี ปีติมีลำกั๋ว ลวดความนางสยบต๋ายเต้า ใจ๋ผายหันแล้วก็หื้อหาฝนแก้วตกลงในก๋างโขงเมืองใหญ่ ในตี้เต้าไทยสมาคมลดลดอันเล่าอุดมผู้เฒ่า ตังอามาตย์เก้าและเสนาในตังเจ้าบุญใสสุริยะขาด และนางน้อยอาณาจันตะรังสี นางกัญญามีมนต์มง ฝนตกสู่กัญญาดวดมื่นต๋าสะดุ้งตื่น ได้สติจื้นขึ้นเมื่อจุคนคนนะก็มีหั้นแลนา เมื่อนั้นนางจันตารังสีนอนไท้ ก็ยกมือไหว้เต้าเตียหลานปิตัง กับพระมารดาต๋นแม่ง ว่าคันแด่ป้อแม่เป๋นเจ้า ตั้งแต่ลุงเต้ากาไปโลกาได้ บ่หมั่นต้องในแห่งห้องสันดานเสนาหันยังคืนเก่า บ่โศกเศร้าหมองใจ๋ บ้านเมืองใสดังเก่า ป้อพระอาญันเจ้ายังสวนสะอาดดีสวยไร้ มีบ่ขาดเต้าเมืองราช หากนำมาจะเหลือ ว่าอั้น เมื่อนั้นสองบุญเรืองป้อแม่งได้ยินลุงเต้าแผงกำถาม จึงไขกำงามตำถ้อย หวังดูราลูกน้อยน้องสายต๋า อันว่าโลกำพระอาญันบ่ปาดต้องคนใด ฝูงภัยใต้สุขมั่ง บ้านเฮือนหากนำหน้า ฝูงเสนาคืนเก่า บ่โศกเศร้าก๋านใด บ้านเมืองใสบ่ขุ่น สุขอุ่นเต้าละพานเต้ากึ๊ดหัง ลูกหลานพางนางไปไก๋ ยินตุ๊กใจ๋บ่ขาด นึกลูกฮักหลาดไปต๋าย บัดนี้นาบุญไพขึ้นขอบสะน้องตอบตันตา จึงหันธิดานาถน้อยกับใจ๋จื้นจ้อยเคยเมือง บ่มีเครื่องหายโศก บ่มีโรคและภัยโพย ความสุขใจ๋มีมาก ป้อแม่หากยินดี เต้ายังมีใจ๋สอน กึ๊ดหลอดปี้เจ้าสังฆัตตะราชายกเขตนามนต์หมู่ ไปเข้าสู่สงครามบ่กว้างคำ เต้าใหญ่ป้อห้ามไว้ก็บ่เอากำเยียะ ผิดธรรมแบบเบา ผิดหีนเก่าแต่โบราณ โกธาหันเกียรติกาลวดความอนาถสูง มรณะตังโยธามวลมั่ง บ้านเมืองหากปอมอง น้ำต๋านองตัวนาง ใต้ลุ่มฟ้าเกิดโกลาล เจ้าปัญจโศกเศร้า เห็นปี้แห่งเจ้าบ่ต๋ามธรรม บัดนี้ปอได้หันนางบุญนำปองเต้า สุขตุ๊กข์เล่าแก้มกั๋น นั่นแลนางเมื่อนั้นหนอ ปุทธะต๋นองค์อาจ ก็อภิวาทเจียรจัง แก่พญาพรหมตราช อันเป๋นป้องแห่งนางนาฏจันตะรังสี ไขต๋ามมีแต่เก่า อันอุปราชเจ้าสังฆัตตราชายกเสนามนต์มุ่งเข้าไปสู่แสงคำแล้ว กระตำบาปกาลวดความนาสู่มรณะ หื้อพระยังเป๋นเจ้าได้ฮู้เงื่อนเก่า จุอันแดนเต๊อะ ในกังละนั้นพญาพรหมตราต๋นเอกอ้าง เป๋นเจ้าจ้างพราหมณ์ปาราณสี ใจ๋ยินดีบ่แล้ว กำลูกแก้วตังสองพระองค์ ก็จึงปงอนุญาตหื้ออามาตย์และเสนา ตังปัญจังจุผู้หื้อมาส่งลงกั๋น แล้วเอากั๋นมาแวดล้อมแห่นแห่อ้อมเจ้าสุริยากาศบุญมี ก๋ำนังจันตารัง สิ่งอันอ่อนเนาอภิเษก หื้อสองเจ้าพราหมณ์ปาลา หื้อได้เป๋นพญาสืบสร้าง ในเมือง กว้าง ปาราณสี เจ้าปุรีโห่ร้องเสียง มีก้องสาธุก๋านตั๋วสะท้าน แห่งห้องประเทศต้องเวียงใจ๋ ก็มีหั้นแลนา อันว่าพญาสุริยาขันกับนางน้อยนาฏจันตรังสี ได้เสวยปุรีเอกอ้างแสน สวยจ้างนำเมือต๋นลานจานเต้าใหม่ บ่บำใบตานละกำ มาอยู่ต๋ามธรรมอันจอบ ประกอบโดยตาสาราจธรรม บ่เรื่องกำคนเฒ่าตังอามาตย์เก่า และเสนาฝูงประชาจุผู้ ม่วนเล่นยุ่งเย็นใจ๋ ก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สันทัง อาหาสันทา สัพพัญญู พระปุทธเจ้าจักไขเงื่อนเก้าบาลี บทหลังปิงไปแจ้งพระ จึงแสงเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย จุ่งฟังนิยายอันบ่เศร้าปัง เมื่อพญาเจ้าพรหมทัตราชา เสวยปาลาเอกอ้างในเมืองกว้างปาราณสี ใจ๋ยินดีบ่แล้ว ว่าหื้อลุงแก้วเขยเมืองกับธิดาเรืองยอดซอย คือนางนาฏน้อยจันตรังสี เสวยปุรีเมืองใหญ่ เป๋นเต้าไท้สืบแตนต๋น ฝูงลีปุ้นน้อยใหญ่ ตังไพร่ไต้และเสนาใน เขามีใจ๋จมจื้น สนุกรื่นยินดี เสียงเพลีมีก้องนั้น ตั๋วต้องเวียงใจ๋ เจ้าจอมใจ๋ยศใหญ่ กับนางนาฏไท้จันตรังสี หื้อจ๋ำเริญดี เสมสร้างฝูงไพร่อ้างเจยบ้านอยู่สำราญสะสาว ตวงเขตดาวปาราณสี กันเถิงปิงมาหลอด สองเจ้ายอดบุญนาง ก็เข้าไปหายังพญาต๋นปอ น้อมไหว้หลองจันจัง ว่าคันแด่ป้อพญาเป๋นเจ้า คังลูกเต้าตังสอง ไพร่ไต้กอง ไพร่ไต้กองจู้ผู้อังมาดหมู่โยธากำอังกัง อันมันต๋ามบาทเมินขนาดนัก นังละแก้หาอยู่เปล่า ละเมียงและลุงเต้าอยู่กองหันของพระจอมทันต๋นป่อง อนุญาตต่อปุตตัง หื้อขึ้นละเมือสู่ ยังตี้อยู่เมืองต๋นแด่เต๊อะ ว่าอั้น เมื่อนั้นพญาพรหมมันตัดต๋นป่อง มีใจ๋จมหมอปงปัน ส่องจอมขวัญลุงเต้าตัง มันเก้าและเสนาง หื้อไกกาขึ้นสู่ห้องฟ้าแตนต้องเมืองลัง ก็มีแลนา เมื่อนั้นอันว่าเจ้าสุริยังคัน ก็หื้ออำมาตย์และเสนา เอากั๋นมาแต่งอาหังตั้งเครื่องจ้างปวงคำแดง ม้าตั๋วแป๋ง อุกอาจตังรถราชและโยธา หันพระผู้ปันเป๋นเจ้า จักปองเต้ามือเมืองแสน เรื่องบ่จา ตกแต่งถ้าเร็วปัน แล้วเอากั๋นมาเอาไว้ยังพระบาทไทยลานจัง ก็มีหั้นแลนา อันว่าสองกษัตริย์ตังนอไทยกองกับไหว้พระปิดตังกับพระมารดา นอเนาลังอามาตย์เก้าและนางใน แล้วสองจอมไตรเอกอัง ก็คือนาคีจ้างนำต๋านำโยธากะพัง ออกจากห้องเวียงใจ๋ เสนาหลายแวดล้อม แห่นแห่อ้อมมาเป๋นปริวาร ส่วนนางนงครรภ์ก็ร้องไห้เห็นอันได้ผากปะลา มีสีแน่หังฮักแม่ร้องไห้แผ่กำจัง ว่าคันแดมปาปิดตังเป๋นเจ้าและแม่นอนเนาเตวี บัดนี้บุตรีลุงน้อยเจิงก๋านก้อยไก่กางของคุณนาวางป่อย หื้อลูกน้อยไปดี อย่าเคืองขี้โศกเศร้า ของป้อแม่สองเจ้าจุ่งอยู่ตี้ข้างของโลกา อย่ามาต้องในแห่งห้องสันดาน จุ่งอยู่สำลันเตียงเต้า ยังรีบเข้าสู่มรณา ลูกสายต่างจากได้จากป้อแม่ หากมองได้ตุ๊กข์แรงในจักโศกเศร้า พ่องลูกเต้าบ่หันใน จักมีใผมานั่งใก้ ยามป่วยไข้บ่สำราญนั้นจา นางปาริเวงตนาจะใจ๋เยียะร้องไห้ ก็เยียะลามไปก็มีหั้นนั้นแล นางอนวาเจ้าสุริยคา กำนางนั้นจันตารังสีลังกานาดีบ่เศร้าส่องนอนเอาก่อนตาลงไป เสนาหลายขึ้นเก้าแห่น แห่เจ้ามาเมืองเสียงอันเนืองพำแผง เต็มทุกแง่เข้าตางดูเหมือนนั้นแต่เล่า จิ่งมารอดเมืองเก่าแสงคำส่องบุญนำตังกุ่ง ก็คืนสู่หอคำมา เสวยปาลาเสพสร้างฝูง ไพอ้างเจยบ้านตน องค์การเจ้าฟ้าบ่เกียจคร้าน คนใดกิ๋นตานไปบ่คร้าน มียนต์อันลือจานร้อยเอ็ดเมืองมังคับไว้ถวายดอกไม้เงินคำของนานำเสื้อฟ้าตั้งจางมาหมู่กัญญา เขานำมาน้อมไหว้แก่เจ้านอนไทยลานจาง หื้อได้เป๋นพยัญยศใหญ่ภาพแผ่นดินไตปลา ก็มีหั้นแลนา นิติตัง ขียานสังวรรณนาวิเศษ จะห้องเห็นสุริย คาดกุมาร ผุกถ้วน 13 มณีใหญ่งามยอดซอย เถิงบ่าถ้อยควรลง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล ก็จบลงเนาะ ศรัทธาป้อออกแม่ออกเฮาตังหลาย เสียงก็หาย แต่ก็ใก้จบละ ยังแถมผูกนึ่ง เดี๋ยวจะเซาะมาเด้อ บ่ฮู้มันหายไปไหนนะ ผูกตี้ 14 ถ้าเซาะบ่ปะก็ยังว่านั้นนะ ก็จบลงตรงนี้ ใผเป๋นพระเอกนางเอก ใผได้อุบัติเกิดขึ้นมาในความเป๋นปัจจุบันนี้ ก็ปอจะเดาๆ ได้นะ ใผเป๋นเตวทัต อย่างใดก็ต๋ามเนาะ วันนี้ผูกตี้ 13 สุริยคาสกุมาร เป๋นธรรมอดีตจาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในครั้งตี้เปิ้น หรือพระองค์เปิ้นได้บำเพ็ญความเป๋นพระโพธิสัตว์ มีอุดมคติตี้แน่วแน่ บ่ยอมเลิก ยอมละ ยอมลด แม้จะมีอุปสรรคใดๆ มากีดมากั้นมาขวาง บ่หื้อพระองค์ได้เถิงเป้าหมาย หรือความประสงค์ตรงของพระพุทธองค์นั้นก็คือความต้องก๋านเป๋นพระสัมมาสัมโพธิญาณ ก็คือได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า เฮาได้ไหว้ได้สา พุทโธ เม นาโถ เนาะ ธัมโม เม นาโถ สังโฆ เม นาโถ เฮาได้ไหว้ว่าพระพุทธเจ้า นาโถ เป๋นตี้เปิ้ง เม ของเฮา ธัมโม สังโฆ นาโถ เป๋นตี้เปิ้งของเฮานะ จ๋นกระทั่งเถิงปัจจุบันนี้ก็เมินนักหนานักแก่นะ ครึ่งเลย 5,000 พรรษาแล้ว ธรรมผูกนี้ก็ใก้ๆ ละนะ ใก้ๆ จะสรุป ใก้ๆ จะเอวัง มันก็มีตังดีตังฮ้าย โดยเฉพาะในผูกตี้ 12 ก็ต่อสู้กั๋น บ่ฮู้จักถอย จ๋นกระทั่งต้องแหลกลานกั๋นไปฝ่ายนึ่ง ก็โดยความโลภกับความโกรธความหลงน่ะ เป๋นหลัก เป๋นต้น เป๋นสาเหตุ เป๋นเก๊า เป๋นงูล เป๋นมูลฮาก ตี้มันฝังลึกอยู่ในจิตในใจ๋ของคน จึงทำหื้อความเดือดร้อนเกิดขึ้น ตังเปิ้นตังตั๋วตังต๋นของบุคคลตี้กระทำนั้นๆ นะ โดยเฉพาะก็เรื่องของความโลภเนี่ยนะ ถือว่าเป๋นเบื้องต้นนะ ความโลภเป๋นเบื้องต้น ต๋ามตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นตรัสไว้ว่า โลโภ ธัมมานัง นะ ปริปันโธ เนี่ย ซึ่งก็มีความหมายเป๋นภาษาตี้ปอจะฟังกั๋นว่า ความโลภเป๋นอันตรายแห่งธรรมนะ ความโลภเป๋นอันตรายแห่งธรรม พระบาลีบทนี้แสดงหันว่าโต้ษและพิษภัยของความโลภนั้น มันมีนักมีอย่างใดนะ หันว่าความโลภนั้นทำอันตรายแก่ธรรมตังหลายตังปวงอย่างใด เป๋นตี้ฮู้กั๋นเนาะ โดยทั่วๆ ไปว่า ความโลภก็คือความโลภนะ มันเป๋นมโนทุจริต เป๋นอกุศลมูลเนาะนะ เป๋นบุญก็เป๋นบาป เป๋นบาปแน่นอนนะ เป๋นบาปแน่นอนละ มันอยู่ตางใจ๋ละ เกิดจากใจ๋ อยู่ในใจ๋ของมนุษย์เฮาเนาะ ของมนุษย์เฮา มันแตกกิ่งแตกก้าน แตกลูกแตกหลานไปนักหนาปะป้าน นักหนาปะป้าน ฉะนั้นน่ะ ความโลภอยู่ในใจ๋ใผแล้ว โอ้ มันทำหื้อก่อเกิดความ เรียกว่าผลประโยชน์ต๋ามมา นักหนาปะป้าน เป๋นผลประโยชน์ มันป้อนเข้าใส่ ป้อนเข้าฮับเฮาโดยชนิดตี้ว่าบ่ยอมถอย เหมือนกับน้ำมหาสมุทรเนาะ บ่อิ่มด้วยอะหยัง ด้วยสายน้ำใหญ่ ด้วยสายน้ำน้อย จะไหลไปสักกี่สาย เต้าใดเต้าใด มันก็บ่อิ่มนะ เรียกว่ามันอาอยู่ตลอด ยอม และก็ฮับอยู่ตลอด ฮับอยู่ตลอด นี่มันเรื่องของความโลภ เฮ้ย อู้ไปอู้มา เดี๋ยว เวลาใก้จะหมดแล้วเนาะ จะใดก็ขอ สรุปว่าทุกสิ่งทุกอย่างเกิดขึ้นในโลกนี้มันบ่มีอะหยังเป๋นกฎต๋ายตั๋ว มันจะต้องเลื่อนไหลไปสู่ความบ่เจิ่งแต๊แน่นอนนะ อนิจจัง ทุกขัง อนัตตา ฉะนั้นเฮาก็ตั้งตั๋วตั้งต๋นอยู่ในความบ่ประมาทก็แล้วกั๋นนะ อย่าประมาทแล้วกั๋น เพราะความประมาทนี่เป๋นหนตางตี้ทำหื้อเฮาเสียผู้เสียคนได้เนาะ ผู้บ่ฮู้จักกั๋น ก๋านใจ๊เวล่ำเวลา ใจ๊ชีวิตตั๋วต๋น หรือว่าบริหารตั๋วต๋นเนี่ย ถือว่าเป๋นคนตี้ประมาทอย่างยิ่ง บ่ว่าจะประมาทในวัยต้นเนาะ วัยกลาง แล้วก็วัยสุดท้ายนะ จ๋ำเป๋นจะต้องฮักษาเนื้อฮักษาตั๋ว ฮู้จักหันประคับประคอง สังวรสำรวมอยู่ในศีลในธรรมหื้อดีกั๋นละกั๋น บุญกุศลอันใดเนาะ ตี้ศรัทธาญาติโยมตังหลายได้สดับมาฟังธรรมพระธรรมเตสนา ในวันนี้ก็ดี หรือฟังรายก๋านอื่นๆ ได้แล้วก็ถือว่าเป๋นบุญ เป๋นบุญอันยิ่งใหญ่ของเฮา ก็ขอบุญกุศลตี้ต้านได้ตั้งจิตตั้งใจ๋ สดับรับฟังกั๋นมานี้ จงเป๋นตบะปัจจัยหนุนนำเนาะ หื้อศรัทธาป้อออกแม่ออกเฮาตังหลายอยู่ดีมีสุขเน่อ ปราศจากโรคภัยไข้เจ็บ ประกอบไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม ปอนสี่อันประเสริฐก็คือ จัตตาโร ธัมมา อายุ วัณณะ สุขะ พละ จงมีแก่ทุกผู้ทุกคนด้วยเทอญ